chapter 4. Οἱ κύριοι τὰ δικαίων καὶ τὴν ἰσοτήτᾳ τοῖς δούλοις παρεκέσθαι εἴδατες ὅτι καὶ ὑμεῖς ἔχετε Κύριον ἐν οὐρανοῖς. Τῇ προσευχῇ προσκαρτουρεῖτε γρηγοροῦντες ἐν αὐτῇ ἐν εὐχαριστείᾳ. Προσευχόμενοι ἅμα καὶ περὶ ἡμῶν, ἵνα ὁ Θεὸς ἀνοίξῃ ἡμῖν θύραν τοῦ λόγου λαλῆσαι τὸ μυστήριον τοῦ Χριστοῦ, δι᾽ ὃ καὶ δέδεμαι. Ἵνα φανερώσω αὐτῷ ὡς δέ με λαλῆσαι. Ἐν σοφίᾳ περιπατεῖτε πρὸς τοὺς ἔξω τῶν καίρων ἐξαγοραζόμενοι. Ὁ λόγος ὑμῶν παντότε ἐν χάριτι ἅλατι ἐρτούμενος ӟιδέναι πῶς δὲ ὑμᾶς ἕνε ἑκαστὸ ἀποκρινέσθαι. Τὰ κατ᾽ ἐμὲ πάντα γνωρίσει ὑμῖν Τύχικος ὁ ἀγαπητὸς ἀδελφὸς καὶ πιστὸς διάκονος καὶ συνδοῦλος ἐν Κυρίῳ, ὃν ἐπέμψα πρὸς ὑμᾶς εἰς αὐτὸ τοῦτο, ἵνα γνῶ τὰ περὶ ὑμῶν καὶ παρακαλέσῃ τὰς καρδίας ὑμῶν. Σὺν Ὀνέσιμῳ τῷ πιστῷ καὶ ἀγαπητῷ ἀδελφῷ, ὃς ἐστιν ἐξ ὑμῶν, πάντα ὑμῖν γνωριοῦσιν τὰ ὧδε. Ἀσπάζεται ὑμᾶς Ἀριστάρχος ὁ συναἰχμάλωτός μου καὶ Μάρκος ὁ ἀνέψιος Βαρναβᾶ, περὶ οὗ ἐλάβετε ἐντόλας, ἐὰν ἔλθῃ πρὸς ὑμᾶς, δεξάσθαι αὐτόν. Καὶ Ἰησοῦς ὁ λεγόμενος Ἰύστος, οἱ ὄντες ἐκ περιτομῆς, οὗτοι μόνοι συνέργοι εἰς τὴν βασιλείαν τοῦ Θεοῦ, οἵτινις ἐγενεθήσαν μοι παρηγορίᾳ. Ἀσπάζεται ὑμᾶς Ἐπαφρᾶς ὁ ἐξ ὑμῶν δοῦλος Χριστοῦ, παντότε ἀγωνιζόμενος ὑπὲρ ὑμῶν ἐν ταῖς προσευχαῖς, ἵνα στῆτε τελείοι καὶ πεπληρώμενοι ἐν παντὶ θελήματι τοῦ Θεοῦ. Μαρτυρῶ γὰρ αὐτῷ ὅτι ἔχει ζῆλον πολὺν ὑπὲρ ὑμῶν καὶ τῶν ἐν Λαοδικείᾳ καὶ τῶν ἐν Ἱεράπολει. Ἀσπάζεται ὑμᾶς Λούκας ὁ ἰάτρος ὁ ἀγαπητός, καὶ Δῆμας. Ἀσπασάσθαι τοὺς ἐν Λαοδικείᾳ ἀδελφοὺς καὶ Νύμφαν καὶ τὴν κατ᾽ οἶκον αὐτοῦ ἐκκλησίαν. Καὶ ὅταν ἀναγνωσθῇ παρ᾽ ὑμῖν ἡ ἐπιστολή, ποιήσετε ἵνα καὶ ἐν τῇ Λαοδικειῶν ἐκκλησίᾳ ἀναγνωσθῇ, καὶ τὴν ἐκ Λαοδικείας ἵνα καὶ ὑμεῖς ἀναγνῶτε. Καὶ εἴπατε Ἀρχίπῳ· βλέπε τὴν διακονίαν ἣν παρελάβεις ἐν Κυρίῳ, ἵνα αὐτὴν πληροῖς. Ὁ ἐσπασμός τε ἐμὴ χειρὶ Παυλοῦ μνημονεύετε μου τὸν δεσμόν. Ἡ χάρις μεθ᾽ ὑμῶν. Ἀμήν.